Organized by the Young Men's Vaisya Association, Rajamahindravaram. 21st century IAS. I strongly recommend to join this course. Evaru vastara? Ento mandi IAS lano IPS lano tayari chesi Sanskritam lo, Telugu lo, English lo, Hindi lo, nalugu bhashalo adbhutanga maata Sanskritam lo maatlagaledu. Adbhutamaina vakta. Welcome to today's Rajamahindravaram Impact, organized by YMBA, Young Men Vaishya Youth Association of the greatest organization, Rajamandri, the noble organization of Rajamandri, the wonderful organization, Rajamandri, OTMM. Thank you so much. Namaste. Thanks, Impact. Thanks, Gampaji. Thanks all the eminent speakers who were here on the dais right before me. Thanks Young Men's YMBA, Young Men Vaishya Association. And thank you so much all my Impactians. And inkoka strong thanks cheppe mundu nenu renditiki okalaki wishes cheppali, okalaki salute cheppali. I think actually Rajamahindravaram lo unna youngsters, the vibration, the energy anta ikkade west up ayinattundi. Centenary celebrations chestunna moment enti ippudu? Ye moment centenary celebrations chestundi? Suffragette ane peru vinnara? Suffragette is a movement 1918 lo, UK lo, women have fought for their right to vote. A movement yentha andanga untundante oka sari Google search chesi chudandi intiki vellin tarvata, you'll come to know that. First soft ga modalaindi, danini humble ga teeskunu vellaru, demanding ga teeskunu vellaru, tarvata protest chesaru. Alanti right to vote techukunna aa mahilalaku, let us all salute from this platform, Impact salute to them. That is women power. Inkokaliki best wishes cheppali. FIFA match avutondi, yes or no? I do not know. FIFA match anagane Messi versus Ronaldo untaru, Messi naaki ichesandi Ronaldo ni meeru teeseskondi. Raymond, yes. We wish the FIFA team all the very best. Okalani hold chest pettanannan kada. Thanks to Rajamahindravaram. Rajamahindravaram. You are Rajamahindravaram ante Allah tappa itla shabdalu kaadu. Tarvata anna tarvata okkasari gattiga chesi ventane aapesendi. Endukante cheppukovalsindi chaala undi. Inta mandi youngsters naaku eppudu dorukutara ani nenu chusanu. రాజమహేంద్రవరం అంటే రాజా మహేంద్రాస్పురం, రాజ నరేంద్రాస్పురం, రాజ రాజ నరేంద్రాస్ వరం, రాజమహేంద్రవరం. గొప్ప గొప్ప రాజులు అందరూ పరిపాలించిన నేల ఎంత గొప్ప వాళ్ళు అని అంటే మనకి వాళ్ళ పేర్లు తెలిసిన దానికన్నా ఎక్కువ గొప్పతన ఆపాదించిన రాజరాజ నరేంద్రుడు, కాకతీయులు, రెడ్డి రాజులు, గజపతులు, విజయనగర రాజులు, మా నిజాం రాజులు, అండ్ దెన్ ఆంగ్లో ఫ్రెంచ్ వాళ్ళు, ఇంతమంది పాలనలో రాటుదేలిన విజయనగరపు వాసులు మీరు. విజయనగర వాసుల దగ్గర నుంచి రాజమహేంద్రవరమై రాజమండ్రై రాజమహేంద్రవరమైన రాజమహేంద్రవరపు వాసులు మీరు. రాజమహేంద్రవరం అనగానే మీరు ఏ ఫీల్డ్ తీసుకోండి అన్నిట్లో మీరే ఉంటారు. భాషా ప్రాతిపదిక పైన ఏర్పడిన మన రాష్ట్రాలు తెలుగు రాష్ట్రాలు. తెలుగు అని ప్రతి ఎవరు ప్రొనౌన్స్ చేసినా తెలుగు అనే మూడు అక్షరాలకి ముమ్మూర్తలా మనకి గుర్తుగా వచ్చే మహానుభావుడు నాన్నయ్య, ఆదికవి నన్నయ్య పుట్టిన నేల మీ రాజమహేంద్రవరం. సోషల్ రిఫార్మ్స్ అనుకుంటూ వెళితే కనుక కందుకూరి వీరేశలింగం గారు పుట్టిన నేల మీ నేలే. ఏ సినిమా అయినా ఇప్పటిదాకా దానితో కంపీట్ చేసి డిఫీట్ చేయలేని మాయాబజార్ సినిమాలో ఘటోత్కచుడు వేషం వేసి వివాహ భోజనంబు అన్నప్పుడు అన్న ఎస్వీ రంగారావు పెట్టిన నేల మీదే. ఎస్వీ రంగారావు మీ వాడే, జయప్రద మీ వాళ్ళే, రాజబాబు మీ వాళ్ళే.
IAS civils ki prepare avutunna valaki manaki the Hindu magazine lekapothe manaki roju ledu. The Hindu, one of the founders, Subrao garu unnadi mee daggara ninche vacharu. Ganga lanti Godavari meede, Godavari kalise samudram meede, Papi kondalu meede, Bullion market meede, vastrala vyaparamu meede, eppudaina videshallo unna kuda, inta kuda, వెగటు కాకుండా ఆత్రంగా చూసే ఆత్రేయపుర పూతరేకులు మీవే. చక్కెర కేళీలు మీవే. ఇన్ని పెట్టుకుని ఇంత మంచి నన్నిట్లో నంబరు ఉన్నా మీరు నన్ను పిలవడం ఏంటి, నేను మీకు చెప్పడం ఏంటి? ఎస్, ఏదో పిలిచారు కాబట్టి వస్తున్నాను. అండ్ వన్ మోర్, ఐఎమ్ అ వెజిటేరియన్, దాన్ని ప్రొనౌన్స్ చేయడంలో తప్పు ఉంటే నన్ను క్షమించండి. ప్లాస్తా చేపలు మీ రాజమహేంద్రవరం ప్రత్యేక అంట. యా, దిస్ ఇస్ ద గ్రేట్నెస్ ఆఫ్ రాజమహేంద్రవరం. ఈరోజు ఎంత మంచి రోజు అంటే, ఏది తీసుకున్నా అంత, ఇందాక నేను డేట్ చూసినప్పుడు ఈరోజు 23 అనిపించింది. యంగ్స్టర్స్, ఈరోజు నేను చాలా మీకు చెప్పడానికి వచ్చాను, హౌ టు కనెక్ట్, హౌ టు అచీవ్, హౌ టు రియలీ గో. నేను 3 ఫీల్డ్ల నుంచి 4 నుంచి 5 ఫీల్డ్లలో పనిచేస్తున్నాను ఇప్పుడు. ఐఎమ్ ప్రొఫెషనల్ ప్రొఫెసర్ ఫర్ ద ఫోటోగ్రఫీ ఇన్స్టిట్యూట్స్కి నేను విజిటింగ్ ఫ్యాకల్టీ కింద వెళ్తాను. సైకాలజీ, మేనేజ్మెంట్ యాజ్ వెల్ ఆస్ ఫిలాసఫీ చెప్తాను, కాన్ఫ్లిక్ట్ మేనేజ్మెంట్ ఇంటర్నేషనల్ చెప్తాను, బిహేవియర్ అనాలజీ చెప్తాను. ఆమె స్క్యూబా డైవర్ చేస్తాను, ఆమె కార్ రేసర్, కార్ రేసింగ్ చేస్తాను. ఇన్నిట్లో ఐ వాంట్ యూ యంగ్స్టర్స్ టు కమ్ అండ్ కంపీట్ విత్ ద వరల్డ్. ఒకటే గిరి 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 గీసుకోకండి. రాజమహేంద్రవరం పిల్లలు మీరు, రైట్? యూ క్యాన్ రియలీ అచీవ్ వండర్స్. 23 అనగానే మనకి తెలిసింది ఏంటి, మోస్ట్ ఎఫిషియెంట్లీ, మోస్ట్ కామన్లీ యూజ్ ద ప్రైమ్ నంబర్. ఎస్ ఆర్ నో? ఎస్. అండ్ దిస్ ఈస్ ద వన్ స్మాలెస్ట్ ఆడ్ ప్రైమ్ విచ్ డు నాట్, ఇట్ ఈస్ నాట్ యాక్చువల్లీ ద ట్విన్ ప్రైమ్. ఎస్ ఆర్ నో? అండ్ ఇట్ ఈస్ ఓన్లీ ద లోవెస్ట్ ప్రైమ్ నంబర్ విచ్ హ్యాస్ గాట్ ద కాన్సిక్యూటివ్ డిజిట్స్. 2, 3 ఉన్న లోవెస్ట్ ప్రైమ్ 23నే. ఎస్ ఆర్ నో? ఇన్నిసార్లు ప్రైమ్ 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 అంటున్నాను కదా, నేను ప్రైమ్ అన్నప్పుడు మీకు మైండ్లో తట్టిన మహానుభావులు ఎవరు చెప్పండి? రామానుజన్, గట్టిగా చప్పట్లు కొట్టండి. చెప్పిన ఆయనకి కొట్టండి, రామానుజన్కి కొట్టండి. అదేమో నాకు తెలీదు, జస్ట్ కోయిన్సిడెన్స్ ఏమో తెలీదు, రామానుజన్ కూడా 23 ఇయర్స్ ఆఫ్ ఏజ్లో హార్డీ అని ఆయనకి లెటర్ రాశారు. యు నో ద హార్డీ, ద ప్రాడిజీ, చైల్డ్ ప్రాడిజీ. ఆయనకి లెటర్ రాసి చెప్పారు, హీ సెడ్ దట్ హీ డివైస్ ఏ ఫార్ములా దట్ క్యాలిక్యులేటెడ్ నంబర్ ఆఫ్ ప్రైమ్స్ అప్ టు మిలియన్ వితౌట్ ఎనీ ఎర్రర్. దట్ ఈస్ అవర్ రామానుజం. జస్ట్ బ్రింగ్. లెక్కలు తీసుకుంటే 23 అది. ఒకసారి కెమిస్ట్రీని టచ్ చేస్తే మీకు ఇప్పుడు అనకుండానే మీకు తెలిసిపోతుంది, కెమిస్ట్రీలో ద మోస్ట్ ఫేమస్ నంబర్ క్యూ ఇస్తున్నాను, మోల్ 6.0. Come on, raise your voice. 6.022 into 10 to the power of 23. Yeah, 23 ne ee roju. Chemistry pakkana pettedam. Mana chusin daniki prati daniki value untundi. Andukane number vastuntene 23o roju ee roju anagane aha anukuni anni gurtukochayi. 23, I do not know how many of you are the film fundas. 23 అనే నంబర్, ది నంబర్ 23 అనే ఒక ఇంగ్లీష్ మూవీ ఉంది, ఓన్లీ 23 అనే జర్మన్ మూవీ ఉంది. ఈ రెండిట్లో యు నో ద మెయిన్ క్యారెక్టర్ ఈజ్ ఒబ్సెస్డ్ విత్ ద నంబర్ 23. మైకెల్ జార్డన్, అమెరికన్, ఎస్, బాస్కెట్బాల్ ప్లేయర్, వచ్చినప్పటి నుంచి రిటైర్ అయ్యేంత వరకు వేసుకున్న షర్ట్ మీద నంబర్ 23. మార్స్ కోడ్ ఉంటుంది, దాన్ని ఫస్ట్ చేసినది ఏంటి అని అంటే, వాట్ హ్యాత్ గాడ్ రాట్ అనేది బైబిల్ నుంచి తీసుకున్నది. 23 ప్యాసేజ్ లోంచి అది. టెలిగ్రాఫర్స్ లాంగ్వేజ్ లో 23 అంటే బ్రేక్ ద బ్యారియర్స్ అండ్ యు నో బ్రేక్ ద లైన్ అని. ఒక నంబర్ని చూస్తే ఎన్ని రకాలుగా మనం కనెక్ట్ అవ్వచ్చో. పొద్దున్న లేచి ఇలా క్యాలెండర్ని అలా తిప్పేసి ఇది 23 అయిపోయింది, ఇది 24 అయిపోయింది అనుకోకండి.
రేపటి మీ దృష్టి దృక్పథం దాన్ని అటాక్ దాన్ని కనెక్ట్ అయ్యే విధానం మారాలి. ఐ వాంట్ టు టెల్ యూ వన్ థింగ్. మా సోషల్ టీచర్ ఉండే ఆవిడ నిన్న లెసన్లో క్వశ్చన్ ఈరోజు అడిగినప్పుడు సమాధానం చెప్పకపోతే ఆవిడ తిట్లలో కూడా సబ్జెక్ట్తో తిట్టేవారు. ఆనెస్ట్లీ నాకు ఇది చాలా గుర్తు. 23వ తారీఖు రోజు ఆ రోజు ఏమనుకుంటున్నారు, 2 రాగానే 3 రాగానే 2 వెళ్ళిపోతుంది అనుకుంటున్నారా? ఈ 3 2ని లాగి పట్టుకుని 23 అయింది. నిన్న లెసన్ లాగి పట్టుకుని 3కి అటాచ్ చేసి మొద్దు మొహాలు 23 అవ్వండి అని తిట్టేవారు ఆవిడ. అలాగే జూన్ 23న 1757 ఏ యుద్ధం అయింది? ప్లాసీ యుద్ధం. జూన్ 23 ఇస్ అ ప్లాసీ, 1757 అండ్ 1764 ఇస్ అ బాక్సర్. ఇంత ప్రామినెన్స్ ఉంది. నేను ఐ హావ్ బోర్న్ ఆన్ 7 సెప్టెంబర్, జన్మాష్టమి రోజు. ఒకసారి ఎందుకో నాకు అనిపించింది, 7 సెప్టెంబర్ పుట్టాను కదా, ఈ 7 నంబర్ మీద పుట్టిన మహానుభావులు ఎవరన్నా ఉన్నారా అనుకుని జస్ట్ అలా గూగుల్ చూసేసరికి ఫస్ట్ పేరు చూసిన వెంటనే టామ్ అని పడిపోయి ఇంకా నెక్స్ట్ పేర్లు చూడలేదు నేను. సార్ సివి రామన్ గారు 7 నవంబర్ పుట్టారు. ఆయన 7 నవంబర్ పుట్టారు. అందుకునే నేను ఏం చేశానంటే సివి రామన్ గారి ఫోటో మన మెయిన్ ఇంట్లో డోర్ ఉంటుంది కదా, ఓపెన్ చేసి బయటకు వెళ్ళేటప్పుడు దాని మీద అతికించుకున్నాను. 7న మీరు పుట్టారు, 7న నేను పుట్టాను. మీ కాంట్రిబ్యూషన్ అంత గొప్పగా ఉంది. 7న పుట్టినందుకు మీకు తలవంపులు ఏమీ రాకుండా నేను కూడా కొంత కాంట్రిబ్యూట్ చేస్తాను అని రోజు ఆయన ఇక చూసి ఐ డూ కాంట్రిబ్యూట్ అండ్ హౌ అబౌట్ యు ఆల్, ఆర్ యు ఆల్ గోయింగ్ టు డూ దాట్. ఒక్క 7 సెప్టెంబరే పుట్టినరోజు కాదు, ఎవ్రీ మంత్ 7న మీ డేట్ ఆఫ్ బర్త్లో డేట్ ఏ డేట్ ఉందో చూసుకోండి. మంత్కి ఒక క్రియేటివ్గాను ఒక ఇన్నోవేటివ్గాను ఒకటి చెయ్యండి. బయట ఊళ్ళన్నీ బయట ఫారిన్ ఈస్ట్ అండ్ వెస్ట్ అండ్ సౌత్ శ్రీలంక వెళ్ళినప్పుడు ఎప్పుడూ అనిపిస్తూ ఉంటుంది, ఇట్లా ఇట్లా అనిపిస్తూ ఉంటుంది, ఇంత పవర్ ఉన్న ఇండియన్స్ ఏం చేస్తున్నాం మన వాళ్ళందరినీ ఇక్కడికి తెచ్చేసుకోవాలి అని. తెచ్చేసుకోవడానికి మెట్లు ఉన్నాయి, అవేంటో ఈరోజు డిస్కస్ చేద్దాం. నా టాపిక్ అందుకునే నేను పెట్టుకునేది ఏంటంటే లెట్ us do wrongs in right way. మనం తప్పులు చేస్తున్నాం చేద్దాం, కానీ రైట్ వే ఏంటో చూద్దాం. ఈసారి మీరేం చేస్తారు అని అంటే ఫస్ట్ ఇనీషియల్గా మీ కాలనీ వాళ్ళందరూ, మీ కాలనీలో ఉన్న వాళ్ళు ఎవరెవరు అన్న డేటా తీయండి. మీ కాలనీకి నీడ్ ఏంటి, డిమాండ్ ఏంటి కూర్చోండి. మీరు వర్కౌట్ చేయండి, గవర్నమెంట్ నుంచి మీకేమొస్తున్నాయి, మీకు మీరు ఏమి తీసుకోగలరు. ఇవన్నీ చేస్తే కనుక సివిల్ సర్వీసెస్కి కావాల్సిన ప్రాక్టీస్ అడ్మినిస్ట్రేటివ్ యాక్టివిటీస్ అని మీకు వచ్చినట్టే. మీరు ఎంత బాగా మీ కాలనీకి హెల్ప్ చేయాలి అని అంటే, సపోజింగ్ నాలాంటి వాళ్ళు మీ కాలనీకి వచ్చి ఇంట్లో నాకు ఒక రెంట్కి ఒక ఇల్లు కావాలి, ఈ కాలనీలో ఏమన్నా ప్రాబ్లమ్స్ ఉన్నాయా అంటే మీ కాలనీలో ఉన్న పెద్దవాళ్ళు చెప్పాలి, మాకు ప్రాబ్లమ్స్ ఉన్నాయో లేవో మాకు తెలియవు, కానీ మా కాలనీలో ఈ అందరూ యంగ్స్టర్స్ ఉన్నారు, వాళ్ళు టాకిల్ చేస్తారు ప్రాబ్లమ్స్ అనేటట్టు ఉండాలి. టేక్ సంథింగ్ వైబ్రెంట్లీ. ఇజ్రాయెల్ ఉంది, ఇంత ఇంత కంట్రీ 1948లో పుట్టింది. చుట్టుపక్కల అన్ని బల్లాల్లా శత్రుదేశాలే. మన ఇండిపెండెన్స్ వచ్చిన తర్వాత అది పుట్టింది. అండ్ ఆ పుట్టిన ఇజ్రాయెల్ ఎంత పవర్ఫుల్ అంటే, మీరు ఇప్పుడు ప్రపంచంలో అతి పెద్ద ఐటీవి కానీ మెమెన్సీలు కానీ ఏమన్నా చూడండి, వాటి అన్ని రీసెర్చ్ స్టేషన్స్ సెంటర్స్ ఇజ్రాయెల్లోనే ఉన్నాయి. డు నో ఇజ్రాయెల్ ఎంత వైశాల్యంలో? ఇజ్రాయిల్కి 2 రెట్లు కేరళ ఉంటుంది. ఇజ్రాయిల్లో పాపులేషన్కి 5 రెట్లు కేరళ పాపులేషన్. అంత చిన్న ఇజ్రాయిల్లో అన్ని రీసెర్చ్ సెంటర్స్ అక్కడే ఉన్నాయి. 1948లో పుట్టింది మై డియర్ ఫ్రెండ్స్. ఎప్పుడో పుట్టాం 48లో, 47 మనకి అంత దానికంటే ముందే ఫ్రీడమ్ తీసుకున్నాం. వాట్ ఆర్ వీ డూయింగ్ అండ్ ద స్ట్రాటజీస్ ఆఫ్ ఇజ్రాయిల్ చాలా బాగుంటాయి.
వాళ్ళు లెమన్ నుంచి ఎవ్రీ లెమన్ నుంచి లెమనేడ్ తీయాలి అంటారు. అదే పక్క దేశం వాళ్ళు నాకు లెమనేడ్ కావాలి అని అంటే లెమన్ కూడా లేకుండా లెమనేడ్ తీసే శక్తి ఇజ్రాయిలీ వాళ్ళకుంది. స్ట్రాటజీ ఒకటి మనం ఇంబైబ్ చేసుకోవాలి. సెకండ్ స్ట్రాటజీ ఏంటి అని అంటే వాళ్ళు స్ట్రెస్లోనే మేము పనిచేస్తాం, అన్ఎక్స్పెక్టెడ్ నుంచే ఎక్స్పెక్టెడ్ రిజల్ట్స్ చేస్తామని రెడీగా ఉంటారు, అందరికీ హెల్పింగ్ హ్యాండ్ ఇస్తారు. ఈ మూడు స్ట్రాటజీస్ మనం ఇజ్రాయెల్ నుంచి నేర్చుకోవాలి, ఎస్పెషలీ యంగ్స్టర్స్. నెక్స్ట్, ఒక డెజర్ట్ ఒక మహానగరంగా అయింది, ఏంటో చెప్పగలరా? అది ఒక డెజర్ట్ ఉంది. ఆ డెజర్ట్లో ఫస్ట్ ట్రావెలింగ్ చేస్తూ ట్రావెలర్స్ వచ్చారు, వాళ్ళని తీసుకెళ్ళడానికి వెహికల్స్ వచ్చాయి. వెహికల్స్ వస్తున్నాయి కాబట్టి వాళ్ళకి దాహం వేస్తుందని కొంత పానీయాలు పెట్టారు. దాహంతో పాటు తిండి కావాలి కదా అని కొన్ని సెంటర్స్ పెట్టారు. తిండితో పాటు ఎంటర్టైన్మెంట్ కావాలి కదా అని ఇంకా కొన్ని సెంటర్స్ పెట్టారు. ఇన్ని సెంటర్స్ పెట్టిన ఆ డెజర్ట్ మహానగరం అనేది ఏంటో తెలుసా? లాస్ వెగాస్. మనం అది చూడకుండా మన అమెరికా ట్రిప్ కంప్లీటే కాదు, మనం మన మహానగరాలన్నింటినీ డెజర్ట్ చేసేసుకుంటున్నాం. మన సంపద అంటే మనకి లక్ష్యం లేదు. ఒక చిన్న, ఎందుకు మనం చైనా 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 అంటూ మనం చైనాని, వి హేట్ చైనా సో మచ్. మీకు తెలుసా 1981 ఇక్కడ సివిల్ ఆస్పిరెంట్స్ చాలా ఉన్నారు కాబట్టి వాటిని లెక్కలతో సహా చెప్తున్నా నేను. 1981లో చైనా పావర్టీ 88.1%. అప్పుడు 1981లో చైనాకి మన ఇండియా ఎలాగంటే మనకి స్విట్జర్లాండ్ ఎలాగో చైనాకి అలాగా. ఇప్పుడు వాళ్ళ పావర్టీ 6%. 30 ఏళ్లలో మీరు పట్టుకున్న పెన్ను ఇంత మందిలో సగం మందిది చైనానే అయిండొచ్చు. కుర్చీ చైనా, ముందు చైనా, పైన చైనా, ఈ చైనాలో పుట్టిన ప్రతి ఒక్క వ్యక్తి వాళ్ళ కంట్రీకి కాంట్రిబ్యూట్ చేస్తాడు. మనం ఏం చేస్తున్నాం? వాట్ ఆర్ వీ డూయింగ్? చప్పట్లు కొట్టినప్పుడు శబ్దం రావాలి అని అంటే నిశ్శబ్దంగా మీ చేసే పనిని శబ్దం వచ్చేటట్టు ప్రపంచానికి వినిపించేటట్టు చేయండి. టేక్ ఇట్ యాజ్ అ ఛాలెంజ్ మై డియర్ యంగ్ బాయ్స్ అండ్ గర్ల్స్. దిస్ ఈస్ ద టైమ్ యూ హ్యావ్ టు డూ ఇట్. బయటకు వెళ్ళినప్పుడు అలా అనిపిస్తూ ఇలా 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 అనిపిస్తూ ఉంటుంది, ఎప్పుడు మన వాళ్ళు వస్తారా అని. I just want to focus on a few things. First one, the very first one, manaki unnadi na title tone nen cheppanu entanante let us do wrongs in right way. First manam chestunna tappu enti anante system bagaledandi, system corrupted, every system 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 pakka valla meeda blame ni pass cheyalante manakanna dittel evaru leru. ఇదే సో కాల్డ్ సిస్టమ్ నుంచి ఒక సత్య నదండ్లా వచ్చాడు, ఒక సుందర పిచయ్య వచ్చారు, గ్రేట్ మ్యూజిషియన్స్ వచ్చారు, గ్రేట్ డాక్టర్స్ వచ్చారు. ద సేమ్ సిస్టమ్లోనే నేను నుంచి వచ్చాను, నేను వచ్చాను. సిస్టమ్ ఈజ్ నాట్ బ్యాడ్. సిస్టమ్ ఎలాంటిది అంటే ఒక బుఫే లాంటిది, మీకు అన్ని అరేంజ్ చేసి పెడుతుంది. మీకు ఏది కావాలో మీరు అది చూసుకోండి. యథా దృష్టి తథా సృష్టి. ఏది చూస్తే మీకు కావాలి, మీ దృష్టి ఎలా ఉంటుందో మీకు సిస్టమ్ అలాగనే అనిపిస్తుంటుంది. క్రామింగ్ అనే థింగ్ ఈ మధ్య చాలా వాట్సాప్లు చూశాను. చాలా ఈజీగా మనం మన ఇండియన్స్ యొక్క, ఐ డు నాట్ నో ఐ షుడ్ యూజ్ దట్ వర్డ్ ఆర్ నాట్ బట్ ఐఎమ్ యూజింగ్, దౌర్భాగ్యం ఏంటంటే మనల్ని మనం ఎంత కించపరుచుకుంటామంటే, ఈరోజు ఒకళ్ళని కించపరుస్తాం పక్కన పక్కన ఇంకొకళ్ళని. నో, డోంట్ డూ దాట్. క్రామింగ్ అనేది బట్టి కొట్టే విధానం గురించి 125,000 ప్రశ్నలు ఉన్నాయి. బట్టి కొట్టడం తప్పు తప్పు తప్పు. బట్టి కొట్టడం తప్పు కానే కాదు, మీ సో కాల్డ్ యాప్టిట్యూడ్ టెస్ట్కి బట్టి ఎట్లా ఉపయోగపడుతుందో నేను చెప్తాను. బట్టి కొట్టడం అన్నది తప్పు కాదు, కానీ బట్టి కొట్టిందే ఉన్నదే రీప్రొడ్యూస్ చేయడం అన్నది తప్పు. తప్పు అక్కడ జరుగుతోంది. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 9 తర్వాత మనకి 50 చెప్తారు, తర్వాత క్యాలిక్యులేషన్స్ చెప్తారు. బట్ ఐ డు నాట్ నో హౌ యూ హ్యావ్ లర్న్. మా టీచర్లు మాకు చెప్పింది 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 అనే చెప్పారు, కానీ మేము దాన్ని అక్కడితో ఆపలేదు.
1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 10, 9, 8, 7, 6, 5, 4, 3, 2, 1. You ask me 55, 54, 53, 52, 51. Memo ka game aade vaalam. Elanti denante 55 anoka evaranna number isthe 1 this side, 2 this side ane vaallo. 1 this side ante 56, 54, 53. Mala 57, 52, 51. Idi mind lo memory ni twist, twist, twist chesthe bi aptitude test lo tappulu ekkada vastayi. Practice it. ఒక సబ్జెక్ట్ ని తీసుకుంటున్నప్పుడు ముందు నుంచి వెనక్కి వెళ్ళండి, వెనక నుంచి ముందుకెళ్ళండి, మధ్యలో తీసుకోండి. మేము ప్యాసేజెస్ ఇలా ఇచ్చుకునే వాళ్ళం, ఇచ్చుకుని ఇప్పుడు దీనిని యూ అటాచ్ దట్ టు దట్ పర్టికులర్ వన్ అని. కనెక్టివిటీ కావాలి. వీ నీడ్ దిస్. మనం ఏది ఇస్తే అదే మనకి వస్తుంది. ఒక చిన్న స్టోరీ చెప్తాను. దేర్ వాజ్ ఎ ఫార్మర్. హీ యూస్ టు రెగ్యులర్లీ యునో సెల్ బటర్ టు ఎ బేకర్. One day the baker had decided to weigh the butter. So when he weighed the butter, was anta weight ade weight lo butter ledu. So he immediately approached the court and the judge asked the farmer, do you have any measure? Conversation chudandi enta manchi manchi conversation. Do you have any measure? Daniki farmer cheppadu, your honesty. I am primitive. A beautiful word undi chusara. అంతా రెడీ అయిపోయిన తర్వాత పెళ్లి కూతురికి బొట్టు పెట్టినట్టు ఎంత ముద్దుగా ఉపయోగించాడో. ఐ ఆమ్ ప్రిమిటివ్. ఐ డోంట్ హ్యావ్ ఎనీ మెజర్ బట్ ఐ హ్యావ్ ఎ స్కేల్. మెజర్కి స్కేల్కి డిఫరెన్స్ తెలుసుకోవాలి ఇక్కడ. సో జడ్జ్ రస్ట్ హౌ డు యూ మెజర్ దెన్. మీరు ఎలా మెజర్ చేస్తారు అని అంటే, ఈయన నాకు ఎప్పుడు నేను బటర్ సెల్ చేసినప్పుడల్లా ఒక లోఫ్ ఆఫ్ బ్రెడ్ తీసుకునేవాడి. ఆయన ఎంత బ్రెడ్ నాకు ఇస్తే నేను అంత బటరే ఇచ్చేవాడిని. మిస్టేక్ ఎక్కడన్నా జరిగింది అని అంటే ఈయన దగ్గర జరిగింది. హీఈస్ అట్ ఫాల్ట్, ఐఎమ్ నాట్ ఎట్ ఫాల్ట్. అలాగే మన సిస్టమ్ని మనం అలాగే చేసుకుంటున్నాం. వీఆర్ నాట్ రియలీ టేకింగ్ ఇట్ ప్రాపర్లీ అండ్ దెన్ గివింగ్ ఇట్ ప్రాపర్లీ. లెట్ అస్ నాట్ బ్లేమ్ అ సిస్టమ్. సిస్టమ్ ఈజ్ గుడ్. సెకండ్ వన్, రోజుకి నాట్ లెస్ దాన్ 3 ఫోన్ కాల్స్ వస్తాయి నాకు. మేడం, పూర్ ఫ్యామిలీ నుంచి వచ్చామ్మా, తెలుగు మీడియం బ్యాక్గ్రౌండ్. బాబు, ఆ తెలుగుని నేర్చుకోవడానికి ఎంత తప్పిస్తున్నామో మాకు ఇక్కడ తెలుసు. ప్రతిదీ ఆయుధంలా ఉపయోగించాలి. పూర్ ఫ్యామిలీ. అగైన్ సివిల్స్ ప్రిపేర్ అయ్యే వాళ్ళకి చెప్తున్నాను. ఎకనామిక్ మన ఈ సర్వే చేసినప్పుడు రిచ్ పర్సన్స్ వాళ్ళ పిల్లలు ఆ రిచ్నెస్ని రీటైన్ చేసుకునే పర్సంటేజ్ కన్నా పూర్ పీపుల్ రిచ్ అయిన పర్సంటేజ్ చాలా ఎక్కువ. మై డియర్ ఫ్రెండ్స్, ఎస్, ఒక రిచ్ పర్సన్ ఒక ప్లేస్ నుంచి ఇంకొక ప్లేస్కి వెళ్ళడానికి అలా కారులో ఎక్కుతాడు, అలా కారులో వెళ్ళిపోతాడు. అదే పూర్ పర్సన్ 100 మందిని దాటుకుంటూ అక్కడికి వెళ్తాడు. ఆయనకి 100 మందితో ఇంటరాక్షన్ అవుతుంది. ఆయనకి 100 స్టార్టప్ పాయింట్లు ఉన్నాయి. హూ ఈజ్ రిచ్? తెలుగు భాష అన్నది ఎంత మంచిదో తెలుగు మీడియం మేడం అన్న వాళ్ళందరికీ నేను అడుగుతాను. ఒక 100 పద్యాలు చెప్తారా, ఒక 100 సామెతలు చెప్తారా, ఒక 100 నీతి శ్లోకాలు చెప్తారా, తెలుగు తెలుగు అంటున్నారు కదా అని. ఏ భాషకైనా మనం కనెక్ట్ అవ్వాలి. అందుకనే తెలుగులో ఒక పద్యం ఉంది, చదువది ఎంత గలిగిన రసజ్ఞత ఇంచుక చాలకున్న నా చదువది నిరర్థకంపు గుణ సంయుతులెవ్వరు మెచ్చరెచ్చటం బదనుగా మంచి కూర నల పాకము చేసిన నందు నింపదవెడు నొప్పు లేక రుచి పుట్టక నేర్చినటయ్య భాస్కర. ఏ దానికైనా కనెక్ట్ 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 అవ్వండి. ఇంగ్లీష్ రాదు అన్నది ఉట్టి సాకు. ఎస్కేపిజం, నేర్చుకుంటే రానిదేది లేదు. బ్యూటిఫుల్ ఇంగ్లీష్ అండి అది. విల్ యూ డూ ఇట్? డూ యూ విల్ ఇట్? ఒక విల్ అక్కడి నుంచి ఇక్కడికి తీసుకురాగానే ఎంత మార్పు వచ్చింది. సెంటెన్స్ని కొన్ని చూస్తుంటే అట్లా ముద్దొస్తూ ఉంటాయి. అంత మంచి భాష అది. జాన్
kids' poetry. Robert Frost stopping by Uzza on a snowy evening. The things are lovely, dark and deep, but I have promises to keep. Miles I have to go before I sleep. Miles to go before I sleep. ఇది మీరు ఒక పోయం ని నేర్చుకుంటే ఇంకా మోటివేషన్ లెక్చర్ ఏం కావాలి? ఐ టెల్ యూ హౌ ఐ హావ్ ఇంప్రూవ్డ్ మై వొకాబులరీ. మేము రోజు ఒక ఒక వర్డ్ తీసుకునే వాళ్ళం. ఆ రోజుల్లో మాకు జనగణమన వందే మాత్రం అన్ని పదాన్ని ఉపయోగిస్తూ ఉండేవాళ్ళం. రెండో రోజు రెండో వర్డ్, మూడు మూడు, నాలుగు రోజు అయిపోయిన తర్వాత ఒకటి రెండు మూడు నాలుగు ఉపయోగించింది ఉపయోగించేవాళ్ళం. ఐదో రోజు మా ఆ వీక్ యాక్టివిటీస్ అంతా మేము నేర్చుకున్న వొకాబులరీ వర్డ్స్ని పెట్టుకునే ఉపయోగించుకునేవాళ్ళం. మీరు కూడా చేయండి, ఎందుకు రాదు చూద్దాం. Are you all going to do this? Yes, nothing is impossible, my dear friends. The third one is creativity, innovation. Creativity kavali mi burralanni enta powerful anante energy. Youngsters ee deshaniki youngsters e asset ante youngsters ekkada kadalakunda oka kurchilo kochunte enta nashtamo alochichani. ప్రతిదానికి ఒక క్రియేటివిటీ కావాలి, ఒక క్రియేటివ్ థింకింగ్ కావాలి. మొన్ననే తెలంగాణ వాళ్ళు ఫోటోగ్రఫీ అండ్ దెన్ ఆర్ట్ కాంపిటీషన్స్ కండక్ట్ చేస్తే ఫస్ట్ ప్రైజ్ వచ్చింది దేనికో తెలుసా? ఒక రెండు ఆకులు, ఎండుటాకుల్ని ఇటు నుంచి ఇటు మడిచి రెండు ఊచలు ఇలా స్టాండ్ కింద పెట్టి ఒక 16 పక్షులని అక్కడ పెట్టిన ఆ ఒక్కొక్క పక్షి వాళ్ళకి 100,000 సంపాదించి పెట్టింది. నథింగ్ బట్ క్రియేటివిటీ. మా ఇంట్లో వినాయక చవితి చేసేవాళ్ళం. మా చుట్టాలు చాలామంది వచ్చేవారు, చిన్నపిల్లలు చాలామంది వచ్చేవారు, చాలామంది ఉండేవారు. మా ఇంట్లో ఒక కండిషన్ ఏంటి అంటే మట్టి నుంచి చేసే వినాయకుడు ఒకడు ఉంటారు, బయట నుంచి తెచ్చుకుంటాం. కానీ పిల్లలందరూ ఒక్కొక్క మెటీరియల్తో వినాయకుడిని చెయ్యాలి. ఒకళ్ళు ఆకుతో చేసేవాళ్ళం, ఒకళ్ళు పుల్లలతో చేసేవాళ్ళం, ఒకళ్ళు మా ఇంట్లో మా అమ్మగారు పులిహార చేసేటప్పుడు ఎండు మిరపకాయ తొడిమలి తీసేస్తే ఆ తొడిమలితో చేసేవాళ్ళం, కరివేపాకుతో. అందరం ఒక్కొక్క వినాయకుడిని మండపం మీద పెట్టి మా నాన్నగారిని నా వినాయకుడి మీద పూజ చేయని. ఇలా చేస్తే మనకు భక్తి ఎందుకు రాదు? ఆ భక్తి వచ్చిన తర్వాత దేవుడు ఎందుకు ప్రసన్నమవ్వడు? యూజ్ యువర్ క్రియేటివిటీ, యూజ్ యువర్ క్రియేటివిటీ. ద బెస్ట్ వరల్డ్. ఒక చాలా పెథటిక్ థింగ్ ఏంటో నేను చెప్పినా, మన ఇండిపెండెన్స్ ముందు ఎప్పుడో యూజ్ చేసిన ఎయిర్ క్రాఫ్ట్స్ అన్ని మన మొహం మీద పడేశారు. వెస్ట్ కళ్ళకద్దుకుని మనం తీసేసుకున్నాం. పొద్దునే రాహుల్తో మాట్లాడుతున్నప్పుడు అనుకున్నాం 72 సీటర్స్ అన్ని వైబ్రేట్ అవుతాయంటే అక్కడి నుంచి వచ్చినవి. అవి కనీసం వైబ్రేట్ అయ్యి ఎగురుతున్నాయి. ఫస్ట్ ఏరోప్లేన్స్ త్రో చేశారు, తీసేసుకున్నాం. టీవీలు త్రో చేశారు, వాళ్ళు వాడేసిన తర్వాత ఎప్పుడో 10 ఏళ్ళ తర్వాత మనకి వస్తుంది. టీవీలు తీసేసుకున్నాం. మొబైల్స్ పడేశారు, తీసేసుకున్నాం. ఇప్పుడు వైఫై పడేస్తున్నారు, తీసేసుకుంటున్నాం. ఇంకనన్నా ఏమీ తీయకుండా మీలాంటి యంగ్స్టర్ వేకప్ అయి మనం వాళ్ళకి త్రో చేసే రీసెర్చ్లోకి రండి ప్లీజ్. ఐ వాంట్ యూ ఆల్ టు కమ్ అప్. Please come up. These are all the need of the hour. Ento future unna Bharat desham. 81 lo China ekkada, 81 lo India ekkada, 2018 lo China ekkada, 2018 lo India ekkada. Edi full ga nerchukotledu manam. Contribute something to the society. Need of the hour, my dear young girls and boys, wake up, jago, jago, jago. Another one. Ippudu kaadu gaani aa place peru cheppanu, baa undadu kaani. Diginappudu nannu maatladutu, meeku pellayinda, nannu trainer ga teeskostunnara, pelli cheskodaniki teeskostunnara. మనకి అన్వాంటెడ్ ఏరియాస్లో వాళ్ళని కులాన్ని మతాన్ని పెళ్ళిల్ని ఇన్ని రకాలుగా అడిగి వాంటెడ్ ఏరియాస్ మనం ఏం నేర్చుకోవాలా? అది నేర్చుకోవట్లేదు. ఇవన్నీ పక్కన పెట్టేసేయండి. పెళ్ళి వాళ్ళ పర్సనల్ చాయిస్,
బట్టలు వాళ్ళ పర్సనల్ చో. మీరు గమనించారా, గ్రేట్ సైంటిస్ట్లు వీళ్ళందరూ మామూలుగా డ్రెస్అప్ చేసుకుని వస్తారు. మామూలుగా వాళ్ళకి సబ్జెక్ట్ ఇంపార్టెంట్, సభ్యత సంస్కారాలు ఉండాలి కాబట్టి బట్టలు వేసుకుని వస్తారు. మనం పై దాంతోనే ఆగిపోతున్నాం, లోపల సబ్జెక్ట్ దాకా వెళ్ళట్లేదు. బట్టలు మీకు సంబంధం లేదు, వాళ్ళ పెళ్ళిళ్ళు మీకు సంబంధం లేదు. ప్లీజ్ సొసైటీలో పెళ్ళైన వాళ్ళని, విడాకులు తీసుకున్న వాళ్ళని అండ్ విడోస్ని అందరినీ సమానంగా చూద్దాం. అది వాళ్ళందరినీ గర్వంగా బతికేటట్టు చేద్దాం. వై డు వీ రిక్వైర్ ఆల్ దీస్ అన్వాంటెడ్ థింగ్స్? ఇంకొకటి, ఈ రోజు నుంచి కులం అనే మాటని తీసి కింద పెట్టి దాని మీద కూర్చుందాం. కులం అని అడగద్దు. మీ ఇంట్లో ఏం స్కిల్స్ ఉన్నాయి అని అడగండి. ప్రతి కులం వాళ్ళకి ఒక్కొక్క స్కిల్ ఉంటుంది. ఒకళ్ళు బంగారాలు బాగా చేయగలరు, ఒకళ్ళు కర్రలతో చాలా బాగా చేయగలరు, ఒకళ్ళు బిజినెస్ బాగా చేయగలరు, ఒకళ్ళు టీచింగ్ బాగా చేయగలరు. ఈసారి నుంచి మాట్లాడేటప్పుడు మీ ఇంటి స్కిల్స్ ఏంటో చెప్తారా అనండి. ఆ కులం అనే పదాన్ని మీ దగ్గర నుంచే మొదలెట్టి ఇక్కడ నుంచి బార్డర్ దాటి ఆ పక్కన సముద్రంలో అంతర్వేదిలో కలిసి కలిపేద్దాం. బీ విత్ మీ. ఏమి దాని గురించి మనం వాడు తాపత్రయపడక్కర్లేదు. లాస్ట్ వన్ చెప్పి నేను కన్క్లూడ్ చేస్తాను. ప్రౌడ్ టు బి అన్ ఇండియన్. మన ధర్మం ఎంత గొప్పది అంటే అన్నింట్లో భగవంతుడే, అన్నీ భగవంతుడే. స్త్రీ భగవంతుడే, పురుషుడు భగవంతుడే, కుమారి భగవంతుడే, పిల్లాడు భగవంతుడే, అశ్వముఖం భగవంతుడే, గజముఖం భగవంతుడే, వానరముఖం భగవంతుడే, సుఖముఖం భగవంతుడే, చెట్టు భగవంతుడే, పుట్ట భగవంతుడే, కనకం భగవంతుడే, సునకం భగవంతుడే, ఆకారం భగవంతుడే, నిరాకారం భగవంతుడే. ఆస్తికత మన తత్వమే, నాస్తికత మన తత్వమే. ఇక్కడ కాదు, మనకి అన్నింట్లో దేవుడు ఉన్నాడు. దిస్ ఈస్ ద బ్రాడ్ మైండెడ్నెస్ ఆఫ్ అవర్ ధర్మం. ఏం వదిలాం చెప్పండి, ఏం వదిలాం చెప్పండి, గర్వంగా చెప్పండి, ఐఎమ్ ప్రౌడ్ ఆఫ్ మై ధర్మ. ఒక్కొక్కసారి అనిపిస్తూ ఉంటుంది. ద లాస్ట్ వన్ విత్ దిస్ ఐ వాంట్ టు కన్క్లూడ్ దిస్ మై స్పీచ్. మనకి బాడీ ఈజ్ అన్ ఇన్స్ట్రుమెంట్, దీని లోపల ఆత్మకి చావు లేదు. ఈ ఆత్మ ఇక్కడి నుంచి వెళ్ళి ఎక్కడికో వెళ్ళిపోతూ ఉంటుంది. అప్పుడప్పుడు నేను వెళ్తున్నప్పుడు రోడ్డు మీద ఎప్పుడైనా కుక్క కానీ పిల్లి కానీ చూసి నన్ను చూసి ఆగితే నాకు కొంచెం భయం వేస్తుంది. అదేదో నాకు చెప్తున్నట్టుంటుంది, పోతుకూచి ఎక్కువ ఎగరకు, నేను నీలాగా ఎగిరి కొమ్ములు వస్తే ఆ కొమ్ముల్ని రెండు కాళ్ళు చేసి కుక్కలా నాలా చేశారు, ఏం నాతో వస్తావా అన్నట్టు అనిపిస్తూ ఉంటుంది నాకు. లెట్ అస్ లివ్ హ్యాపీలీ. యంగ్స్టర్స్, ప్లీజ్ ప్రామిస్ మీ that you all are going to contribute something to the society. Society lo manaki katta karita cheva preraka chanumodakaha veelu naluguru annamata sukrute duskrute cheva chatvara samabhaginaha. Manam chese prati panlo chese vaadu cheyinche vaadu prerepinche vaadu em lekunda naakendukani noru musukununna vaallu naluguriki samabhagangane punyangane paapangane dakkutundi. ఎక్కడైనా కష్టం వచ్చినా, ఎక్కడైనా అవమానం జరుగుతున్నా, నాకెందుకు అని మీరు ఊరుకున్నా ఆ పాపంలో భాగస్వామ్యులు మీరు కూడా కాబట్టి పక్క వాళ్ళ కష్టాలని ఆదుకుందాం. వీఆర్ ఆల్ షుడ్ రియలీ వర్క్ ఫర్ ద ప్రోగ్రెస్ ఆఫ్ అవర్ కంట్రీ. జై హింద్. థ్యాంక్ యూ సో వెరీ మచ్. ఆర్యవైశ్య యంగ్ మెన్స్ అసోసియేషన్, యంగ్ మెన్ ఆర్యవైశ్య అసోసియేషన్, ఈ ముగ్గురు అమ్మలు కలిసి సాయంత్రము పేరెంటింగ్ క్లాస్ పెడుతున్నారండి, వీలేనండి.
భారత్ మాతాకే భారత్ మాతాకే భారత్ యువశక్తికి